깨지네. 네, 아무데나. 우와. 그렇죠. 그 느낌으로 네. 뒤로 훅 가서 한번 툭 떨어뜨린다 해서. 이야. 나 이거 천직인 것 같아. 네. 이제 오픈하면 좀 나무꾼으로 좀. 와, 아니, 잘하시는 거 아니에요? 네, 잘하시는 편이에요. 아니, 각도가 정확해. 반씩 딱 쪼개지네. 빼는 게 더 어렵다. 빼는 게 더 어려워. 이야. 유튜브 올려도 될까?